この世の中で一番きれいな言葉は愛であります。一番聞きたい言葉というのは愛であります。聞いたら一番気持ち良くなるのも愛であります。しかしながらこの世においてその愛というのは本当の愛ではありません。愛を真似にしたものに過ぎません。そしたら本当の愛とは何かと言いますと、それはギリシャ語ではアガペと言います。アガペというのは神の愛であります。今日の聖書においても愛は神から出ます。そのように書かれてあります。つまり本当の愛というのは神から出るものであります。神から出てない愛というのは本当の愛ではありません。あるいは変わった愛、変質された愛であるということができます。で、神の愛というのは一体何なのかと言いますと、それは神様がまず私たちを愛してくださるものであります。つまり神様は私たちが神を愛することを待っていないんです。神様がむしろまず私たちを愛してくださるということであります。しかしながらここで私たちというのが問題であります。私というのは他の言葉で言いますとこの世とも言えるものであります。ヨハネによる福音書3章16節見てみますと、神はこの世を愛された、このように書いてあります。この世を愛された。で、この世を愛されたというのは私たちを愛された、そういうものであります。それをまた他の言葉に変えて申しますと、これは罪人を愛された、そのようなものになります。つまり私という存在は何かと言いますと罪人であります。なぜ罪人かと言いますと、これは私を創造してくださった神様を知らないからであります。私を創造してくださった神を信じてないからであります。私を創造してくださった神を礼拝してないからであります。これが罪であります。このようになってしまった人間というのは、むしろ自分自身を作ってくださった神様に向かって敵のように行動してしまいます。神様から背を背いて神様に攻撃する、あるいは神様にいろんな良くないことを言ったり行ったりするだけであります。これが私たちであります。それこの世の中の人間というのはみんなが自分自身のために生きていきます。もともとは自分自身を作ってくださった神様のために生きていくべきなの。そうではなくて自分自身のために生きていきます。自分自身が出世するために、成功するために、お金を儲けるために、人気を得るために、栄誉を得るために、このように生きていくのが私たちであります。これが人間の特徴であります。にもかかわらず神様はこのような罪人私をまず愛してくださいました。なぜかと言いますと神様が愛であるからであります。今日の聖書に見てみますと神様は愛である、そのようにおっしゃっております。神様の本質、神様の直性というのは愛であります。つまり愛すべてが神様であり、神様には愛すべてがあるということであります。ですから神様から出るものはすべてが愛であります。その愛というのは罪人さえも愛するものであります。罪人を愛しない、私の敵を愛しない、そういうことではない。敵さえも愛する、それが神様の愛であります。20世紀に有名な神学者カール・バルトという人はこのように言っているんです。神様の愛というのは敵のただ中における珍事である、つまり慈しみである、そのようにおっしゃっています。
時のただ中に現れている。それが神様の愛であります。このようなものが神様の愛の本質であります。이 세상에서 가장 듣기 좋은 말은 사랑이랍니다. 들으면 좋고 기분이 상쾌해지 그러한 말이 바로 사랑입니다. 그러나 이 세상에서 사용되어지는 사랑 또는 이 세상에서 행해지는 사랑이라고 하는 것은 하나의 모방된 사랑에 불과합니다. 어쩌면 그것은 변질된 사랑 또는 변화된 사랑이라고 할 수밖에 없는 겁니다. 진정한 사랑이라고 하는 것은 하나님의 사랑. 왜냐하면 하나님은 사랑이시기 때문에. 그리고 그 사랑은 하나님께로부터 오는 것이기 때문에 그렇습니다. 하나님께로부터 오지 않은 사랑은 사랑이 아니죠. 그래서 오늘 성경에서도 사랑은 하나님께로부터 나온다. 이렇게 말씀을 하고 있습니다. 진작 우리에게 필요한 것은 하나님의 사랑입니다. 그것을 그리스어로는 아가페라고 합니다. 이 아가페 사랑이 있을 때에 우리가 이 세상에서도 사랑하는 사람으로서 살아갈 수 있는 것이고 사랑의 행복이라는 것은 되찾을 수 있는 그러한 사랑이라고 할 수가 있는 것입니다. 그러면 하나님의 사랑이라는 것은 대체 어떤 것일까? 첫째로 생각해 볼 수 있는 것은 먼저 우리를 사랑하신다는 것. 하나님이 우리를 먼저 사랑하신다. 내가 먼저 하나님을 사랑하는 것이 아니라 하나님께서 나를 먼저 사랑해 주신다는 거예요. 그런데 나라고 하는 존재는 어떤 존재냐? 죄인이에요. 창조주 하나님을 잊어버리고 창조주 하나님을 믿지 않고 창조주 하나님으로부터 등을 돌려서 자기의 길을 가는 어떻게 보면 자기 자신의 인생을 즐기는 그러한 존재라고 할 수가 있죠. 전부가 나를 위해서 사는 거죠. 내 출세를 위해서, 내 성공을 위해서, 내 행복을 위해서, 내가 돈을 벌기 위해서 이렇게 살아간단 말이죠. 이게 바로 죄인의 모습이에요. 하나님을 등지고 하나님께 영광을 돌리기보다는 자기의 영광을 추구하면서 살아가는 이러한 사람을 향해서 하나님께서는 그럼에도 불구하고 사랑해 주시는 거예요. 그래서 칼 바르트라고 하는 위대한 신학자는 말을 하기를 사랑, 하나님의 사랑이라고 하는 것은 무엇이냐? 원수들 가운데 나타난 하나님의 인자하심이다. 원수들임에도 불구하고 그 가운데 하나님께서 인자하심을 나타내 주셨다고 하는 거죠. 이게 바로 사랑입니다. それから神の愛の本質というのは何かと言いますと自分自身を犠牲するものであります。今日の聖書に見てみますとこのようにおっしゃっています。神様はその一人子を私たちに与えてください。それで償いの一見人として与えたそういうことであります。他の言葉に変えて申しますと贖いのために与えてくださったそういうことであります。なぜ贖わなければならないのか、つまり私たちの罪を取り除いていかなければならないかと言いますと今日の聖書は明確におっしゃっています。私たちが生きるようになるためで、じゃあ生きるためになるということは何かと言いますともうすでに私とは死んでいたということは前提されています。死んだということは何かと言いますと私たちが罪を犯した結果であります。罪を犯した罪人には必ず死があります。聖書が教えている死というのは何かと言いますと神様との関係が断絶されたものであります。この世を去っていった時に地獄に行くことであります。これが死であります。死んだことであります。しかしながら神様はそのような私たちを愛して私たち決して死んではいけない私たちを生かすために罪もないイエス・キリストその御子イエス・キリストをお使わしになってくださったということであります。これが神様の愛つまりアガペの究極的な本質であります。罪を犯したのは私たちなの。罪を全く知らない罪を犯してない神の御子イエス・キリストが私たちのために
死んでくださったということであります。十字架にかかって死んでくださいました。それでローマの信徒への手紙交渉8節に見てみますと、神様は私たちが罪人であった時、イエス・キリストを死なすことによって、つまり十字架にかかして、それで死なすことによって私たちに対する愛を確証した。つまり立証してくださった。そのようにおっしゃっております。これが神様の愛であります。イエス・キリストもご自身がこの世の中で生きていた時にこのようにおっしゃいました。敵を愛しなさい。つまり私たち人間というのは敵とは関係したくない、これであります。話したくないなんですけど、イエス・キリストはそうではなかった。敵を愛しなさい。敵のために祈りなさい。そうしながらイエス・キリストご自身が直接サマリアっていう地域に入っていきました。サマリアっていう地域はその時代にユダヤ人たちによって軽蔑され、無視され、差別され、言ってしまえばユダヤ人たちにとっては敵の地であります。敵の人々であります。にもかかわらずユダヤ人であるイエス・キリストはサマリアの地に入って、サマリア人に出会って、サマリア人を愛し、サマリアその地域すべてを愛して、そこに神の国を述べ伝えたわけであります. 하나님의 사랑이라고 하는 것은 두 번째로 말씀을 드리면 자기 자신을 주는 거예요. 상대방을 위해서 희생하는 것을 말해요. 사랑이라는 것은 본래 상대방을 위해서 내가 존재하는 거예요. 상대방의 입장에 내가 서는 것을 말합니다. 상대방의 입장에 선다고 하는 것은 상대방을 위해서 내가 죽을 수 있는 것을 말합니다. 사랑은 감정적인 것이 아니고 감상적인 것이 아니고 낭만적인 것이 아니고 이것은 죽음을 동반하는 것을 말합니다. 그래서 로마서 5장 8절에 보시면 우리가 죄인 됐을 때 예수 그리스도가 십자가에 달려 죽으심으로써 하나님의 사랑을 우리에게 확증해 주셨다. 그렇습니다. 사랑을 보여주는 것, 사랑을 확증하는 것은 죽음밖에 없는 거예요. 이웃을 위해서 죽을 수 있는 것, 상대방을 위해서 죽을 수 있는 것, 그것이 바로 사랑이라고 하는 거죠. 근데 우리는 너무나도 사랑을 감상적인 것으로 생각하고 때로는 자기 자신에게 이득이 되지 않으면 상대방을 가차없이 제거해버리는 그러한 일들이 비일비재합니다. 그러나 하나님의 사랑은 그게 아닙니다. 죄를 알지 못하고 죄를 짓지도 않은 예수 그리스도를 오히려 죄인들을 위해서 죽음에 내어주신 것이 하나님의 사랑이라고 하는 겁니다. 예수님 자신도 이 세상에 계실 동안에 원수를 사랑하라고 그랬어요. 너를 핍박하는 자를 위해서 기도하라고 했습니다. 그렇게 말씀하실 뿐만 아니라 예수님이 친히 사마리아 땅에 들어가셨습니다. 유대인들에게 경멸을 당하고 무시를 당하고 차별을 당하는 사마리아 땅에 들어가셔서 인간적으로 말하자면 예수님도 유대인이지만은 그럼에도 불구하고 사마리아 온 땅을 사랑하시고 사마리아에 사는 사람들을 사랑하시고 그들에게 하나님의 나라의 복음을 전했습니다. 이러한 사람이 하나님의 아가페라고 하는 거예요. 자기 자신을 줄 수 있는 사람, 그것이 바로 아가페라고 하는 것입니다. そしたら私たちはどのように生きていくべきなのか。今日の聖書は一番最初と最後のところにおいて互いに愛しましょう。このようにおっしゃっています。神の愛を受けている人、神の愛を悟っている人はその愛の中で生きていくことができます。あるいは生きていくべきであります。なぜローマの信徒への手紙5章5節に見てみますと、聖霊によって神の愛が私たちの心に注がれました。このようにおっしゃっています。つまり神様を信じる人には聖霊様がその心の中に神様の愛を注いでくださるわけであります。ですからその愛を持って隣人、兄弟たちを愛さなきゃいけない。
そういうことになります。つまりこれを逆に言いますと、神様を愛していると言いながらも隣人、愛さない人というのはこれ嘘であります。神様から出る愛を受けてない人であります。本当に受けているならば、その愛を持って聖霊が与えてくださる聖霊の力を通して隣人を愛すべきであります。このようなことであります。ですから今日は読んでないんですけど、ヨハネの手紙1、4章20節に見てみますと、目に見える兄弟を愛せない人がどうして目に見えない神を愛することができるのか。目に見える兄弟たちを愛することのできない人が目に見えない神様を愛するということは嘘であるということであります。そういう面で私たちは兄弟たち、姉妹たち、あるいは私たちの隣人を愛しなければならないわけであります。これは民族を超えて、国家を超えて、地域を超えて、文化を超えて、私たちの考え方を超えて愛さなければならないということであります。そういう面でクリスチャンというのは、神様を信じる人というのは、あるいは信じようとする人は、このような愛を受けて、そのような神様の愛、つまりアガペの中で生きていくわけであります。하나님의 사랑이라고 하는 것은 이웃을 사랑하는 것을 통해서 나타나게 됩니다. 내가 진정으로 하나님을 사랑한다고 한다면 그것은 말로만이 아니라 행동을 통해서, 생활을 통해서 이웃을 사랑하는 사랑으로 나타나게 된다는 거죠. 왜냐하면 로마서 5장 5절에서 말씀하기를 성령을 통해서 우리의 마음속에 하나님의 사랑이 부은 바 되었다, 그렇게 말씀하고 있습니다. 정말 예수 그리스도를 믿는 사람에게는 이미 성령께서 그 마음속에 사랑을 부어주셨어요. 하나님의 사랑인 아가페를 부어주셨습니다. 그러므로 그 아가페를 가지고 살아가게 되는 거죠. 그 이웃이 어떤 사람이든 그건 관계할 게 아니에요. 이웃이 돈이 있다 없다, 성공한 사람이다 아니다, 많이 배운 사람이다 아니다, 이런 것은 아무런 상관이 없는 거예요. 단지 내 이웃이라는 것 때문에 사랑해야 된다고. 하나님이 나를 사랑해 주셨기 때문에 하나님이 사랑하는 그 형제, 그 자매를 나도 사랑하지 않으면 안 된다고 하는 거예요. 이게 바로 하나님의 사랑의 실천이라고 할 수가 있습니다. 그 사랑은 국가를 초월하고 문화를 초월하고 지역을 초월하고 우리의 생각의 모든 것을 초월한 사랑이지 않으면 안 되는 겁니다. 특히 우리가 일본에서 복음을 전한다고 할 때 거기에는 민족적 갈등이 있을 수 있습니다. 제가 전에 한국에 있을 때 친구 목사가 왜 일본에 복음을 전해야 되느냐, 그 원수 같은 녀석들에게 왜 복음을 전해야 되느냐, 이런 말을 들은 적이 있습니다. 목사님이, 나는 그때 마음속으로 생각하기를 이분은 목사이기 전에 크리스찬도 아니다, 그런 생각을 했습니다. 하나님의 사랑의 대상은 어떤 것에도 제약될 수가 없어요. 무조건적입니다. 그래서 요한일서 4장 20절에서 말씀하기를 보이는 형제를 사랑하지 않는 자 어떻게 보이지 않는 하나님을 사랑할 수 있으리요, 그렇습니다. 우리의 눈에 보이는 형제 자매도 사랑하지 못하면서 어떻게 눈에 보이지 않는 하나님을 사랑할 수 있느냐 하는 것입니다. 그런 점에서 우리는 일본이라고 하는 이 땅, 이 나라의 사람들, 그 사람들이 어떠한 사람이든 과거에 어떠한 일을 해도 그게 문제가 되지 않는다고 하는 거죠. 단지 우리는 지금 여기에서 하나님의 사랑을 가지고 그들에게 다가가 그들을 가슴으로 보듬어주고 그들과 함께 지내는, 이것이 바로 사랑이지 않는가, 이렇게 생각해 볼 수가 있습니다.
神様は私たちをまず愛してくださいました。その愛は聖霊を通して私たちの心の中に注がれています。この愛を持ってこの世の中で生きていくならば、本当に私たちは愛にあふれた人生を生きていくことができます。変わった愛ではありません。変質された愛ではありません。真似にする愛ではありません。本当に自分自身の相手のために当てている、犠牲する、相手のために死ぬことのできる、そのような愛の人生を生きていくことができます. 하나님과 우리에게 사랑을 보여줬습니다. 그 사랑을 가지고 사는 것이 우리에게 주어진 하나의 과제라고 할 수가 있습니다. 흉내를 내는 사랑, 모방된 사랑, 변질된 사랑이 아니라 진정으로 예수 그리스도를 주실 만큼 우리를 사랑하신 그 하나님의 사랑을 가지고 살아간다면 우리의 인생은 사랑으로 충만하게 될 것이고, 또 이 세상은 정말 하나님의 나라와 같은 그러한 세계가 될 줄로 믿습니다. お祈りしましょう。